장작팩에 대해서 설명을 드리겠습니다. 이게 기존에 우린 한국에서 많이 팔리는 모델이고요. TR한 모델입니다. 먼저 들어가기 전에 요 숨구멍이 있습니다. 숨구멍. 이거를 작동 전에 두세 바퀴 풀어놓고 쓰시고요. 그 다음에 사용 끝난 후에는 잠깐 오시면 됩니다. 이걸 꼭 확인하셔야 됩니다. 이거를. 자, 이제 제가 풀고요. 그다음에 스위치가 있는데 스위치 작동시키게 되면 기가 윙하고 돌아가게 되어 있습니다. 이거를 돌아가게 되면 네바를 작동을 시키는데요. 네바를 보시면 토끼와 코끼리가 있습니다. 토끼는 빠르지만 힘은 좀 약하고 코끼리는 느리지만 힘은 되게 강합니다. 그걸 유념하시면 되고요. 그냥 사용 전에 3, 4회 정도 워밍업을 시켜주시면 됩니다. 스위치를 작동을 시킬게요. 자, 두 가지를 보여드리겠습니다. 토끼하고 거북이하고. 일단 토끼로 가겠습니다. 토끼요. 다시 한번 가겠습니다. 알겠죠? 이제는 토끼를 가겠습니다. 토끼는 속도는 느리지만 힘은 되게 강합니다. 다시 한번 하겠습니다. 잘라 가시죠. 자, 이렇게 워밍업을 시켜주시고요. 그래서 나무를 올리겠습니다. 자, 나무가 30cm가 헐 넘습니다. 이게 원래는 사이즈가 25, 전체 둘레가 250mm 밑으로 해야 되고요. 기장이 52cm가 돼야 됩니다. 요거 저희가 이걸 한번 짜게 보겠습니다. 보세요. 이것도 자릅니다. 너무 커서 집어넣는 거니까요. 동영상을 보시면 아시겠지만
기장이 52cm가 돼야 되고요. 그 다음에 전체 둘레가 25mm, 그러니까 250이죠. 그 밑에 사이즈로 사용을 하셔야 됩니다. 지금 동영상을 마치겠습니다.